รื่องหนึ่งก็คือ น้ำมันก็เติมยาก เทิงขึ้นราคา เทิงแพง พากันประหยัดอันนั้นอันนี้แหน่เด้อ น้ำ เวลาเฮาใช้ ก็พยายามอย่าลืมปิดก๊อกมันไว้ ถ้าแม่นน้ำมันเบิดถัง เฮาก็ได้ใช้ไฟฟ้า เสียบปลั๊ก เปิด ใช้น้ำ ใช้ไฟฟ้าดึงน้ำขึ้นมาใส่ถังคือเก่า เข้าใจบ่ล่ะ ก็เลยว่า คือจั่งค่าไฟเดือนนี้มัน 35,000 พุ้นเด้ บ่ได้น้อยเด้ ค่าไฟ 35,000 ค่าเน็ตนั่นนี่ใช้ในวัดนี่ รวมแล้ว 15,000 เลยเป็น 4 เป็น 50,000 บ่ธรรมดาเด้ แต่ละเดือนอันค่าใช้จ่ายกับแนวหมู่นี้ อย่าไปคิดแต่ว่าหลวงพ่อรวยเด้ หลวงพ่อบ่ได้รวยเด้ เบิดแล้วเลิกกันเด้ สิบอกให้ เบิดแล้วเลิกกัน บ้านใครบ้านมัน อย่าลืมเด้ นั่นแหละ เวลาเฮาใช้น้ำใช้พวกนี้ ก็เบิ่งแหน่ บางทีมันลืมปิดก๊อกหรืออิหยังก็อาบแล้วพากันฟ้าวปิดโลด เพราะน้ำเฮาก็ต้องใช้ไฟนั่นแหละ เป็นตัวดึงดูดขึ้นมาคือเก่า มาใส่ถังไว้เนาะ บ่มีธุระอิหยังไปนั่นนี่ บ่สำคัญ คันบ่สำคัญ คอขาดบาดตายก็บ่ต้องเดินทาง เห็นบ่ล่ะ เขาไปเข้าแถวกันต่อน้ำมัน ต่อคิวบ่ ต่อคิวอันเติมน้ำมันบ่ แต่น้ำมันแพงแล้ว ค่าไฟก็แพงนำเด้อ น้ำเฮาบ่ได้ซื้อก็จริง แต่ว่าเฮาก็สิซื้อไฟเนาะ ก็ต้องอาศัยไฟฟ้านี่ดึงน้ำขึ้นมาใส่ถังคือเก่า ซอยกันเบิ่งนำกัน บางทีน้ำมันเบิดถัง มันลืมปิดก๊อกนั่นนะ นั่นแหละ เตือนไว้ ตั้งแต่ค่าไฟตลอดทั้งค่าเน็ตนั่นนี่ รวมแล้ว 50,000 พุ้นเด้ เดือนนี้ จั่งแล้วสิ้นเดือนนี่จักหนักกว่าเก่าก็บ่รู้ล่ะ หลายอย่าง พัดลมนี่คือเปิดทุกหลังอยู่แล้วเนาะ หลังละสองโตก็มี หรือบางทีตู้เย็นหรือเครื่องซักผ้าจั่งซี้ ด้ามผืนสองผืนน้อยๆ บางๆ นั่น เอามือซักเอาแหน่ แต่กี้ก็บ่มีดอกเว้ยเนาะ เสียหมากกะแล่งตัวเดียวปั่นอยู่ควงวางควงวางอยู่ โอ้ย เขาบ่ไปเบิ่งนำพวกเจ้าดอก เขายังเห็นอยู่ ขี้คร้านหลาย อุ้ย เอาลงไปแช่ เอามือย่องบ่เป็นบ่ ตัวหนึ่งสองตัว มีแต่เสื้อตัวบางๆ ดอก ควงวางควงวางอยู่ ปั่นลืมอีกต่างหากเด้ เซยไป โอ้ พวกนี้มันกินไฟ ไฟก็เอาเงินนั่นแหละซื้อมา มันก็เลยต้องบอกแหน่ เล็กๆ น้อยๆ เฮาก็ซักเอาแหน่หั้นนะ ถ้าเป็นผ้าห่มใหญ่ๆ หรืออิหยังก็จั่งว่ากันแหน่ หรือว่าถ้ามันหลายโต จั่งซี้ จั่งใส่เอา โอ้ กรรมฐานเฮาทันสมัยอยู่เด้ เครื่องซักผ้าก็มี เครื่องซักผ้า ถือว่าให้บอกกันประหยัดไว้ เหตุการณ์สงคราม สงครามใหญ่ บ่ทันได้แม่นสงครามโลกดอก เป็นสงครามทวีปก็ว่าไปซะ ตะวันออกกลางเนาะ บ่ทันได้เป็นสงครามโลก แต่ว่าเป็นสงครามที่เฮ็ดให้น้ำมันแพง เพราะพวกนั้นเขาขายน้ำมัน พวกเฮาก็เลยซื้อเขา เดี๋ยวฟังแล้วเบิ่งแล้วก็สลดใจ เฮาบ่อาจสามารถไปเปลี่ยนแปลงชะตากรรมของแต่ละคนในการกระทำร่วมกันได้ดอก เขาก็มีกรรมร่วมกัน ในอกุศลกรรมก็ไปเกิดในสถานที่เดียวกัน ประเทศเดียวกัน ขัดแย้งกันก็ฆ่ากัน จั่งซั้น พวกสัตว์เล็กสัตว์น้อย ที่บาปกรรมนำสัตว์อีก ก็ไปเกิดอยู่นำเขาคือกันเด้ คืออิหร่านจั่งซี้เนาะ คนก็ไปเกิดร่วมกัน สัตว์เดรัจฉานต่างๆ ก็ไปเกิดร่วมกันกับเขาอีก เห็นบ่ พวกนี้ยังตกต่ำกว่าคนอีกเด้ สัตว์เดรัจฉานเหล่านี้ยังตกต่ำอีก แต่ก็ไปเกิดนำเขานั่น แมงสาบบ่ แมงงอด ขี้เช็บ พวกไฮ มดดำ มดแดง ปวก ต่างๆ สารพัดก็ไปเกิด ที่เคยทำกรรมร่วมกัน เห็นบ่ นี่เรื่องของกรรม เรื่องของธรรมนี่ เป็นเรื่องที่ยุติธรรมเสมอ เป็นเรื่องที่หลีกเลี่ยงบ่ได้ ผู้ใดเฮ็ดสิ่งใดแล้วก็ต้องไปดับนะ แต่ว่าบ่เคยมีไผเว้าถึงเด้ สงครามบึ้มลง สัตว์เล็กสัตว์น้อยตายหลายกว่าคนอีก เห็นบ่ซั่น ระเบิดตู้มลง อย่าลืมว่ามดเหล่านั้น ปวกเหล่านั้น ไฮ่เหล่านั้น ต่างๆ กระทำกรรมร่วมกันกับเขาเด้น่ะ จั่งซั่นแหละ มันเป็นตาอยากเคียดอยากซังไผบ่เดี๋ยวนี้พวกเฮานี่เนาะ มันเป็นตาไปอยากเอาเปรียบไผบ่ มันเป็นตาอยากรังเกียจกันบ่ มันเป็นตาเว้าพื้นกันบ่ เป็นหยังคือหันเข้ามาเบิ่งตัวเองนั่นล่ะ หันเข้ามา นั่นแหล้ว แม่นเว้าแต่เรื่องคน สัตว์มันกระทำกรรมร่วมกันเด้ ยังไปเกิดในประเทศนั้นร่วมกัน เข้าใจบ่ล่ะ คือจั่งปฏิรูปเทสวาโส จะอยู่ในประเทศอันสมควร คำว่าสมควรก็สมควรแก่กรรมแห่งตนนั่นแหละ ถ้าปุพเพจกตปุญญตา เรียกว่าทำบุญไว้ร่วมกันแล้ว แม่นสัตว์เหล่านั้น คือนก คือกา คือหมา มันมาอยู่นำเฮานี่ ตะกี้มันก็เป็นคนแบบเห็นแก่ตัว เห็นแก่กินคือกัน แต่ว่าก็มาทำกรรมร่วมกันกับเฮานั่นแหละ เอาคนที่ ยกตัวอย่าง คนที่ทำงานอย่างขยัน ยายลม ยายจอย ยายแม่ คนที่ทำงานอย่างขยัน อย่างเอาใจใส่ หลายๆ คนที่อย่างเอาใจใส่ พ่อใหญ่นาย พ่อใหญ่หยัง อย่างเอาใจใส่ พวกนี้เฮ็ดโสเป็นโสตายใส่งาน คนพวกนี้บริสุทธิ์ใจในการกระทำนี้ไป แต่คนอีกพวกหนึ่งเฮ็ดไปซ้ำซ้า พอได้แนวกิน พอได้แนวอยู่ พอได้เอาเปรียบหมู่ พอได้ลัก อยากว่าล่ะ ก็มาเกิด บาดนี้ ดูว่าไปเป็นสัตว์ใหม่ คนพวกนี้ใหญ่ขึ้น คนคือพวกพ่อใหญ่นาย ยายลมหมู่นี้ เกิดเป็นเจ้านายใหญ่โตขึ้นมา มีฐานะขึ้นมา มีตระกูลดี แต่ว่าคนที่คอยเอาเปรียบรังแกหมู่ก็เป็นสัตว์เดรัจฉาน อยู่ป้วนเปี้ยนป้วนเปี้ยนนำเขา เพราะว่าเฮ็ดนำกันมาคือกัน แต่เฮ็ดด้วยความเห็นแก่ตัว เข้าใจว่าล่ะ เรื่องนี้เป็นเรื่องสำคัญ และก็ละเอียดอยู่เด้ พวกเจ้า บ่แม่นนั่นเด้ เป็นเรื่องของกรรมนี่ เป็นเรื่องที่อธิบายยากอยู่เด้ แล้วก็บ่ค่อยมีไผเว้าเด้ ขี้กะปอม กิ้งก่า กบเขียดที่มาอยู่นำเฮานี่ มันก็รอดพ้นจากอันตรายหลายอย่างไป อาจจะตายโดยอายุของมัน 5 เดือน 7 มื้อ 8 มื้อ เดือน 2 เดือน 3 เดือนก็ว่าไปตามอายุของสัตว์นั้นๆ มันตายเองโดยบ่มีเรื่องเจ็บใจให้ไปตกนรกต่อนั่น มันก็ไคอยู่เด้ มันก็ค่อยหวิดค่อยพ้นไป แม่นบ่ล่ะ แต่ว่ามันตาย บาดนี้สัตว์ที่ไปเกิดอยู่ในหม่องมีสงคราม ก็เคยทำกรรมร่วมกันแบบนั้น แม่นบ่ล่ะ ตายโดยความเจ็บปวด โดยความร้อน โดยความไหม้ โดยความถูกระเบิด ด้วยความพิการปวดแสบร้อน ถูกสารเคมีเป็นพิษ กว่าสิตายได้ ก็แค้นอยู่ในใจคือคนนี่เด้ ตายด้วยความระทมขมขื่น ก็ตกนรกใหม่อีก แนวมันบ่ธรรมดาเด้ นี่แหละเรื่องของกรรม เรื่องของธรรม ธรรมนี่เป็นความจริงในการกระทำของสัตว์โลกทั้งหลาย บ่ได้ว่าแต่เรื่องศาสนานั้นศาสนานี้เด้ และจั่งบอกว่าผู้ที่เข้าถึงพุทธะ แปลว่ารู้แท้ๆ เนี่ยมันหายาก มันนิดหน่อยหนึ่งเด้ มันบ่ได้หลายเด้ ดังนั้นก็เชื่อแต่ว่าสิ่งศักดิ์สิทธิ์ พระเจ้า พระพรหม ดลบันดาล นั่นบ่ล่ะ นั่นแหละ นี่จั่งว่าอยากอธิบายให้พวกเฮาฟังแหน่ว่า มดแดง มดดำ ปลวก สารพัดสัตว์ที่ไปตายในสงคราม เพราะเขาก็เคยร่วมกัน คนพวกนี้โหดเหี้ยมกว่าคนที่ยังเป็นคนอยู่ แต่ว่าบัดนี้ คนที่โหดเหี้ยมที่มีคำสั่งที่ต่อสู้ด้วยความโกรธเกลียด ด้วยก็ตกนรกไปใหม่ แต่ว่านี่ก็ไปเป็นสัตว์เดรัจฉานเหล่านี้อีกขึ้นมา สัตว์เดรัจฉานเหล่านี้ก็ขึ้นมาเป็นคนแทน สับไปสับมาอยู่นี่ แต่ว่าบ่แม่นง่ายเด้ อันนี้เว้าลัดเอาซื่อเด้ เรื่องของกรรมเป็นเรื่องที่ละเอียด เป็นเรื่องที่เฮาต้องใส่ใจ ใส่ความรู้สึก ใส่อิหยังพิจารณาให้ถึงความเป็นจริงว่ามีบ่ แล้วมีผู้ใดเคยแจกแจงเรื่องนี้ให้พวกเจ้าฟังบ่ ตลอดเท่าใดพันปีมานี่ก็ดี เวลาเขาสู้กันรบกันนี่ เขมรกับไทยสู้กันรบกันเนาะ พวกเจ้าคิดว่ามดแดงตายบ่ ตาย ตายหลายกว่าคนอีก ปลวกตายบ่ พวกเจ้าคิดว่าไส้เดือนตายบ่ พวกไฮตายบ่ เฮาอาจสิมองบ่เห็นความสำคัญของมัน แต่ว่าเฮาเป็นผู้รู้เรื่องของกรรม เฮาก็เลยมองความสำคัญ ความสำคัญของความคิดแต่ละคนนั่นแหละกรรม ที่เคยสมรู้ร่วมคิดซึ่งกันและกัน ไปอยู่นำกัน ในสถานที่ที่มีสงครามเดียวกัน ระเบิดตกตูมลงแต่ละหม่อง กบเขียด มดแดง ปลวก ตายด้วยความเจ็บปวดแสบร้อน ตายด้วยความหวาดหวั่นครั่นคร้าม ตายด้วยความสะพรึงหวาดกลัว ก็ตกนรกไหม เห็นบ่ล่ะ จิตสุดท้ายของเขาก็เป็นคือกันกับเฮานี่เด้ มันอันเดียวกันเด้ พุทธเจ้าใช้ศัพท์รวมเด้อ สัตว์ทั้งหลาย เทวดาอินทร์พรหมก็สัตว์เบิด จักบ่ นั่นแหละ จึงว่าเฮาสมควรที่ระมัดระวังในการคิดนะ ในการกระทำต่างๆ โดยกายโดยวาจา ระมัดระวังในการคิด คือหมามันยัวยายัวยามาอยู่ในอันวัดเฮานี่ แต่กี้ก็เคยสร้างวัดมานำกันแหละ แต่ว่าหังเป็นผู้เอาเปรียบหมู่ กินแฮงหมู่ก็ว่า คอยถลอยเอาอาหารจั่งซี้นะ มันเลยมาเป็นหมา แต่คอยได้กินคือกันนั่นแหละ แต่กี้เขาก็คนละ อันนั้นก็ดี หมาหมู่นั้น จักบ่ล่ะ ผู้ใดสิไปเป็นหมาหมู่นั้นก็ไป จักบ่ล่ะ ผู้ใดมักเอาเปรียบหมู่ แต่คนมันบ่รู้สึกโตดอก ถ้าบ่มีกระจกส่องธรรม นี่แหละกระจกส่องธรรม แว่นส่องธรรม เขาเฮ็ดนั่นเฮ็ดนี่แบบไปอืดๆ อาดๆ แล้วก็หาเรื่อง ไปหั่นไปนี่ มีธุระอันนั้นอันนี้ ทั้งๆ ที่บ่มี มันตั๋วเจ้าของบ่ได้ดอก คือมันค้านก็มี ลักษณะนั่นแหละ นี่คือความจริงที่เจ้าของแต่ละคนต้องน้อมเข้ามาใส่เจ้าของเองเด้ แม่นบ่ล่ะ บ่มีก็ว่ามีธุระก็ดี เพิ่นค้านแล้วล่ะบ่นอ กลับมา หรือเฮ็ดโลโลเลเลเข้าพุ้นเข้าพี้นะ พวกเฮ็ดแบบเต็มใจบัดนี้ จิตใจเขาก็ถูกยกสูงขึ้น ความเสียสละเขาถูกยกสูงขึ้น จิตใจเลยสูงขึ้น แม่นบ่ล่ะ บ่เอาเปรียบกับไผ บ่จ่ม บ่เว้า บ่ด่ากับไผ บ่ไปตำหนิไผ แล้วแต่ไผสิเฮ็ด เอ้า เฮาเฮ็ด เฮาได้เฮาเด้ แม่นบ่ซั่น หลวงพ่อก็สอนอยู่ เฮ็ดอย่างเต็มใจ เฮ็ดอย่างเสียสละ บ่ได้เฮ็ดแลกของ บ่ได้เฮ็ดแลก บ่ได้เฮ็ดเพื่อให้คนมาสรรเสริญโยนยอ บ่ได้เฮ็ดเพื่อว่าสิมาเอาเงินนำเพิ่น แต่เฮ็ดไป บางพวกก็เฮ็ดไปนำ ถามกันไปนำ พวกนั้น พวกเจ้าได้ค่าจ้างเท่าใด พวกเจ้าได้เงินเดือนเท่าใดเด้ แม่นบ่ล่ะ นี่เป็นความจริง ว่าบ่ได้หยังเด้ มันบ่ได้จ้างเด้ แล้วแต่เพิ่นสิให้ แล้วแต่เพิ่นเบิ่ง อุ้ย บ่เฮ็ดแม่งดอก จะเฮ็ดไปหยัง นั่น ก็จั่งซั่นแหละ ก็ออกไป ก็ละมีกรรมเกี่ยวกันนิดหน่อย แล้วก็ออกไป จั่งซี้นะ ซั่นแหละ บางคนจักแม่นผู้ใด โลโลเลเล มาเฮ็ดได้ 3 มื้อ มาบอกให้เฮาไปใช้หนี้ให้ โอ้ย นั่นนี่ก็มีเด้ ตาจุ้ย จะเคยเห็นบ่ หน้าด้านหน้ามึนคือหยัง ผู้ข้าก็มีหนี้อยู่เด้ 350,000 ซั่น แม่มึงบัดนี้มาบอกกูเฮ็ดหยัง มึงเป็นผู้ยืมก็ไปใช้เองตั๊วเนาะ ก็เลยจ่ายค่าแรง 300 แล้วให้หนีซะ น่าจะมาแนวนี้ ผิดกันแน่นอน มันจะมาหาเรื่อง ก็ยังว่าบ่มีค่าจ้างอยู่ดี มีแต่จิตอาสา แต่ว่าอาสาให้มันแท้เท่านั้นแหละ คือพ่อใหญ่นายจั่งซี้ อาสาแท้อันนี้ แต่ป่วยอยู่ก็ยังบืนมาเฮ็ดเด้ นั่นแหละจั่งซั่นแหล้ว บ่จ่มกับไผ แล้วแต่ไผ เฮ็ดไปเรื่อย เรื่อย เรื่อย จั่งซั่นแหละ ไผบ่มาก็ซ่าง กูเฮ็ดอยู่ผู้เดียวหั่นน่ะ ง่อมง่อมอยู่ จั่งซั่นแหละ นั่นผู้เขายกจิตขึ้นสู่ที่สูงของเขาได้ เขาบ่ได้เฮ็ดเพื่อเงิน เขาบ่ได้เฮ็ดเพื่อเอาหน้าเอาตา เพื่อคนมายกย่อง เขาบ่ได้เฮ็ดเพื่อสิ่งใดสิ่งหนึ่ง เขาก็เฮ็ดไปของเขา เขาเฮ็ดไปจั่งซั่นแหละ นั่นแหละอุปปารมีทาน หมายถึงใช้กำลังที่เป็นทาน เฮ็ดอยู่จั่งซั่น เรียกว่าทานของในกาย ทานกำลัง เหมือนกับเฮาทานเลือดนั่นแหละ จักบ่ล่ะ แต่บัดนี้ อันตัวนี้มันเฮ็ดอยู่ตลอดเด้ ซุมื้อ ซุมื้อ แล้วเกิดกลายเป็นวิหารทาน โดยใช้อุปปารมีทาน โดยกำลังกายภายในทานของเจ้าของเองเนาะ เลยมีอานิสงส์มาก หลายๆ อย่างในความนั้นแหละ แถมซ้ำบ่ได้ถูกย่องจักเทื่อเด้ นี่ย่องก็ย่องจั่งซี้ล่ะ แต่ว่าถ้าไปเห็นหน้าด่าโลด จักมันแม่นหยังเนาะ แต่ได้ต้นได้ตนยังถูกด่าก็เลย นั่งยองๆ ลงหัวเข่าสั่นสงหลงขึ้น จั่งซั่นแหล้ว นั่นแหละ นั่นแหละกรรมฐาน นั่นแหละคนปฏิบัติธรรม ปฏิบัติธรรมบ่แม่นจำมาเว้า เข้าใจบ่ เอาธรรมมาใช้ในชีวิตจริง นี่คำว่าให้ทาน ทานแบบใด เสียสละ เสียสละแบบใด นั่นแหละเอิ้นว่าปฏิบัติธรรม บ่แม่นว่าต้องมานั่งอย่างเดียว ต้องมาเดินจงกรม ต้องมาสวดมนต์ ต้องมาอย่างนี้อย่างเดียว นั่นแหละเรียกว่าปฏิบัติธรรมเลยเด้นั่น สละกำลังแรงกายให้เป็นทานเลย นั่นแหละเอิ้นปฏิบัติธรรม สละความเห็นแก่ตัวว่าซั่น ก็นั่นแหละ นั่นแหละสละ นั่นแหละละกิเลสตัณหาก็ดี ที่บางครั้งก็บอกว่า ตราบใดที่พวกเจ้าบ่สามารถรับใช้ผู้อื่นได้ โดยความเต็มใจ โดยความบ่หวังสิ่งใดตอบแทน พวกเจ้าก็จะคิดว่าพวกเจ้าสิละกิเลสได้ นั่นแหละ อันนั้นเอิ้นว่าปฏิบัติธรรม ปฏิบัติเลย อันนั้น กูบ่จักดอก มันชื่อว่าจั่งใด แต่ว่ากูปฏิบัติเลยเด้ นะ ปริยัตินี่แค่เรียนจดจำไว้ซื่อๆ เข้าใจบ่ บัดนี้ปฏิบัตินี่คือลงมือ ลงมือกระทำเลย เสียสละแรงกายตัวเอง เสียสละอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เพิ่นก็สละของเพิ่นอยู่แล้ว บัดนี้สละเข้ามาภายในเด้ ในภายในก็คือบ่ได้หวงแหนกำลังเจ้าของเอง บ่ย้านไผเอาเปรียบ บ่หวังสิ่งใดตอบแทนพร้อม นี่ละเอิ้นว่าปฏิบัติธรรม เขาเจ้าเอาตัวเองลงมารับใช้ผู้อื่นได้ พวกมาอยู่ก็ว่าประตูก็บ่ดี อันนั้นก็บ่ดี อันนี้ก็บ่มี บ่เบิ่งบ่เนาะ เขาเจ้าเฮ็ดบ่ได้ เขาเจ้าบ่ได้จ้างเด้นะ จอบแต่จะใส่ บางทีบางท่ายก็สินอนกิ้งใส่กะโหลดก็บ่จักเนาะ นอนกิ้งใส่เอาเด้อ บอกไปยายนาย ข้อยสินอนง้างดากไปทางนี้ ถ้าข้อยง้างดากปุ๊ลงนี่ ข้อยถี่ออกเลยโลด ก็บอกลาว ประตูปิดบ่ได้ก็จ่ม นั่นก็บ่จ่ม ซ่างก็จักเฮ็ดแนวใด พวกนั้นพวกนี้ก็เบิ่งเขาเฮ็ดแหน่ มัน 100 หลัง 200 หลังแล้วนี่ จั่งซั้นแหละ อันใดอันพอซ่อยเหลือตัวเองได้ก็ซ่อยแหน่ ประตูบ่ปิดสนิทก็หาแนวเกาะแนวห้อยไว้ตั๊วเนาะ โอ้ย อย่าย้านไผไปข่มขืนเถิก หรือเบิ่งเสกเวกอยู่ไผก็เลย คือสิเปื่อยออกเลย จักไผจะไปข่มขืน โอ้ เนาะ ปานว่าเจ้าของงาม หรือสิเข้าใจว่าเจ้าของงามอยู่ก็บ่จัก แบบว่าเซาใส่ออยออฟอุหลังละมั้ง ใส่ยี่ห้อใหม่เดี๋ยวนี้ ได้กินใส่ออยออฟอุหลัง วาสลีนอิหยัง เวอร์ลินอิหยังเพิ่นว่า เดี๋ยวนี้เปลี่ยนยี่ห้อใหม่แล้ว เพราะหลวงพ่อเว้าดุ ใส่ยี่ห้อใหม่แล้ว ยังจักชื่อว่าไงดอก นั่นแหละ ประหยัด เบิ่งน้ำ ซ่อยกัน ไปเห็นน้ำมันไหลผิดปกติ บางทีขุดอีกหลังหนึ่ง อาจสิลืมปิดน้ำ น้ำนี่มาจากถังใหญ่ น้ำถังใหญ่เอามาจากไส ถ้าบ่เอาไฟสูบขึ้นมา เข้าใจบ่ล่ะ จั่งซั้นตั๊ว ถังใหญ่ แท่งใหญ่ ถ้ามันเบิดแล้วมันก็ได้ดึงขึ้นมาใช้ไฟมากขึ้นกว่าเก่า โดยน้ำนั้นบ่ได้ใช้ประโยชน์เต็มที่ ปล่อยถิ่ม เห็นน้ำมันกุฏิหลังนี้คือดังจากๆ น้อนี่ ก็เอิ้นกันบอกกัน หลังนั้นหลังนี้ หรือว่าเห็นน้ำมันไหลไปตามร่องตามฮ่อง จั่งซี้ เอ้า น้ำคือมาหลายแท้ มาจั่งใดวะ ก็นำเบิ่งสายยางตั๊ว แต่เฮาเบิ่งหั้นเบิ่งนี่ เอ้า เปิดสายยางถิ่มไว้ไหลสะๆ อยู่ก็มีบาดนี้ อ้าว นั่นแหละ อยู่แถวนั้นแหน่ อยู่แถวนั้นแหน่ แถวทางเข้ามาน่ะก็มี ลืมปิด หางเทื่อก็ไปเปิดน้ำล้างมือแล้วก็ย่างไปเลย ซั่นแล้ว นั่นแหละ บาดนี้ก็ เฮาก็ได้เพิ่มไฟ ขึ้น ไปเสียบเพิ่มมาใหม่ มันไหลถิ่มเบิดถังก็มีนะ จั่งว่าเบิ่งท่อแตกหม่องหั้นหม่องนี้ก็เบิ่งซ่อยกันตั๊ว อยู่นำกัน หลวงพ่อมีเงินหลายอยู่ดอก เอาโลด เฮ็ดโลด โอ้ย จักหน่อยสิโตไผโตมันเด้อ สิบอกให้เด้อ แต่บ่มีแล้ว รับรองว่าอยู่บ่ได้ก็แล้วกัน พวกขุนนางทั้งหลายนี่ กรรมฐานสำอางเนาะ ใส่นีเวียมั่ง วัสลินโลชั่นมั่ง ออยล์ออฟอุหลานมั่ง ครีมต่างๆ สารพัด กันแดดอิหยังแน่ละมั่ง พวกนี้ แต่ว่าห้องน้ำในตัวเบิดเอาโลดเว้ยเนาะ ได้เห็น ที่เป็นหยังคือให้เฮ็ดเนี่ย คือเฮ็ดมาให้แนวนั้น เพราะว่าเฮาเคยลำบากมาก่อน ตั้งแต่เป็นเณรไปธุดงค์พุ้น โอ้ย ซี้ใส่พุ้น พุ้น ไปพุ้น ปักพุ้นว่าซั่น หม่องใด แล้วก็เดี๋ยวเบิ่ง เซสะละเงง แป้นสองสามอัน เรียงลงพุ้นนั่น หม่องนี้บ่ว่ากูนอนแหมง หม่องนี้คือกันนั่นแหละ แน่ ห้องน้ำบ่มี บาดนี้ไปหาขุดหลุมเอา บ่ขุดแหมงแล้ว ขุดบ่ทัน ใส่ไม้แกล้งเอาเด้ เคยใส่ไม้แกล้งขี้บ่ เดี๋ยวนี้พวกนี้ พวกบ่จักที่จักแดนนี่เนาะ สิไปว่าหยังก็ไปธุดงค์ธุป่าบาดนี้ ไปในป่ามันบ่ได้ขุดแล้ว หาหม่องใดหม่องหนึ่งที่มันน่ะ แต่ว่าบ่ค่อยถ่ายปานใด มันพอบ่ค่อยกิน นั่นก็ใส่ขี้ดินถมหรือใบไม้ มันหายากอยู่เด้ มันสิเอาไม้แกล้งจริงๆ มันบาดดาก รู้จักบ่ล่ะ รุ่นตาสินก็สิเคยอยู่ดอกเนาะ หางเทื่อก็ใบมันเนาะตาสิน ใบมันสำปะหลัง คานกินโกะกินโกะไป จั่งซั้นแหล้ว เฮาเห็นตัวเองลำบาก เลยบ่อยากให้หมู่ลำบาก เวลามันปวดท้องแฮงๆ มันบ่อยู่เด้ มันหนีออกบ่ทันก็มีเด้ มันปัวปะโลดเด้ จั่งซั้นล่ะ หลายแบบ ก็เลยบ่อยากให้ผู้ใดลำบาก ขนาดเฮาเป็นเด็กน้อย คล่องแคล่วว่องไวเด้ อันสิว่าหยังกับพวกเฒ่าๆ หมู่นี้ สะงึกสะงักไปจั่งซี้ แถมซ้ำจ่มให้เขาไปพร้อม ตุกตักตุกตักไปคือยายตุกตักนั่นแหละ เห็นตัวเองเคยลำบาก เลยบ่อยากให้ผู้อื่นลำบาก ก็เลยต้องเฮ็ดแบบนี้ให้ บัดนี้เฮาก็ปรับเอาตัวเองนั่นล่ะเว้ยเนาะ ปรับใส่เพิ่นนั่นล่ะเว้ย เพิ่นเฮ็ดให้ปานนี้แล้ว พัดลม โอ้ย บ่ต้องพูดถึง บ่มีก็แล้วกัน พัดลมบ่มี น้ำก๊อกน้ำเกิก ประปงประปาบ่มีนะ โทรศัพท์บ่มี อย่า บ่ต้องเว้าเรื่องเน็ต อันนี้จ่มฮอดเน็ตบ่มี โอ้ย พวกตายพราก บ่มีเน็ต บ่อยู่ดอก โอ้ย กูก็เงิดหลาย มาเล่นเน็ตบ่ จั่งซี้แหล้ว บ่มีเน็ต บ่มีนั่น บ่มีนี่ นะ หลายอย่าง